제가 찾아온 이곳, 강화군 길상면에 위치한 동구원 바다 낚시터를 찾아왔습니다. 오늘 이곳에 강의자이신 우리 실장님, 인사드리겠습니다. 실장님 안녕하세요. 예. 우리 오늘 개장날이죠, 실장님. 예. 그렇습니다. 오늘 낚시터 손님들. 예. 오늘 뭐 생각지 않게 금방 만석이 찼어요. 그러게요. 예. 왔는데 뭐 아침에 그냥 거의 뭐, 예. 6.25 난리는 난리도 아니더라고요. 예, 하여튼 축하드리고요. 오늘, 여기 이제 뭐 안내 같은 거나 뭐 낚시터, 뭐 사항 같은 거, 주의사항이나 뭐 이런 거 간단하게. 올해 저희는 방갈로 30개를 신설했고요. 네. 포치도 예전에 비해서 확장 공사로 인해 가지고 좀 넓어지고 시설. 네, 네. 시설을 대폭 저기 그러게 와서 보니까 작년 대비에 올해 시설이 너무 잘 돼 있는 것 같아요. 깨끗하게 뭐 방가로 시설도 돼 있고 네. 또 주변에 이렇게 시설물들이 네. 그래서 앞으로 더 좋아질 겁니다. 네. 많이 놀러 와주셨으면 감사하겠습니다. 네, 감사합니다. 여기 이곳 실장님이셨습니다. 네, 감사합니다. 고맙습니다. 네. 레저 바다 낚시터 화이팅! 화이팅! 자, 얼굴을 공개 화이팅! 간단한 조사를 지내도록 하겠습니다. 아무쪼록 지금부터 하루 열심히 낚시하셔서 즐거운 행복한 주말을 보내시기 바라겠습니다. 감사합니다.
이게 바다 양이죠. 바다 양어. 자, 보시다시피 캐스팅은 자 사이드부터 시작해서 좌투, 정투가 있는데 오늘은 가까운 거리는 만큼 약간 30m 지점에 가드리 옆으로 붙이는 정투를 한번 보여드리겠습니다. 적당하게 뒤에 사람이 있나 보시고 가드리 들어가서 던진 다음에 바람을 통해서 라인은 넘어갔겠죠. 그리고 찌는 안 보이지만 살짝 그냥 가드리 밑으로 이제 모습을 보일 겁니다. 현재 이 라인 보이시죠? 물에 라인 가는 거. 이 라인이 지금 가드리 밑으로 들어가도록 있는 거거든요. 가드리 밑을 통과해서 우럭을 잡을 건데 찌를 보여드리도록 하겠습니다. 오, 저 또 나왔어. 어떻게 다 있겠네, 전부 다. 아, 어마어마하다. 그럼 봐요, 이게 다 잡고 있어요, 지금. 와. 팔 좀 더 빼고. 하트 이런 거 한번 해줘라. 나이트 이런 거. 오케이. 하나, 둘, 셋. 자, 동영상이에요. 자, 됐어요. 다 왔어요, 여기 지금. 난리 났어요, 난리 났어. 저희 망 터질 것 같아요. 막 터질 것 같아? 아. 뒤로 가까이 왔대. 야, 우럭 사이즈 보세요. 맞춰서 자, 어우, 물이 묻어가지고. 야, 그거 묻혔으면 물이 뜯었다. 물이 우리는 또. 에이, 저 걸렸잖아. 으쌰. 기다려. 난리 났네, 난리 났어 아주. 잠깐만요. 이게 걱정하지 마. 이게 아니야. 가져가세요. 자, 가져왔어. 대박이다, 대박이다. 이거 밑에 먹었어. 이거 한번 해주세요.
이렇게 하나 들고 이렇게 손. 짜잔. 난 뻔뻔맨. 뻔뻔맨 좋아합니다. 보통 이 정도입니다. 이 정도. 그렇지. 자, 하나. 동검레저 바다 낚시터를 찾아주신 조사님들께 감사드립니다. 오늘 개장일에 이렇게 많이 찾아주셔서 정말 깊은 감사의 말씀드리고 앞으로 좀 더 나은 동검레저 바다 낚시터가 될 수 있도록 최선을 다하겠습니다.